최초 락모 웨딩 최초. 내가 나좀 한 적이 있어요. 그날 알바비도 안 받고 친구한테 오히려 고기를 사줬대요. 광고 촬영. 잠깐만요. 네모의 꿈, 언니 때문에 네모 집이라고 했어. 네모의 꿈 들으면 거기가 항상 제 팬분 Invite us, Alfie. Bless you. 하품 하려고. 죄송합니다. In the Instagram. 좀만 붙어봐. 우리 인사하다 이제. 네? 죄송합니다. 수 있겠습니까? 잘하실 수 있겠다. 입구에 들어가서. 아이고, sorry. 민트 없어. 아 없어요. 빠바밤 끝 배어 진입. 뭐 아까 스키다 합니다. 아무튼. 영재 says 유경. 야 영재. 영재. 아 끝났네. 네, 답변 부탁드립니다. 일단 제가 먼저 의미를 부여할 수는 없다고 생각합니다. 그래서 그 퍼센테이지 자체가 큰 의미. 정말 드라마틱한 시트콤 같은. 계란 다 먹으려고. 야! 알았어. 이제 반말까지. 반말 진작에 했어. 갔다. 생일 맞은 기념으로. 네네네. God bless you. 근데 그렇게 못했다는 게. 이게 없네. 리스뱅에서. 이렇게 13공을 바꾸면서 별자리 하나가 남는 거예요. 지금 궁금하. 이게 우연찮게 13공을 바꾸면서 별자리 하나가 남는 거예요. 지금 궁금하.
아, 재채기가 V앱 할 때마다 재채기가 안 나와. 아, 진짜 싫다. 또 갔어. 아, 어이없네. 재채기를 보내버렸어. 몇 변한 것 같아요. 변한 것 같아요. 맞지요? 스타일 TV를 봤는데 괜찮아요? 제 등에다가 좀 하지 마세요. 끔찍해요. 아니, 감사드립니다. 저희스 진짜 바쁘잖아요. 1년 스케줄이 거의 죄송합니다. 멜로디 라인도 달랐잖아. 저 맞아. 원래는 지금은 뭐 날짜 알고 했죠. 아 미안. 아 갑자기 여기 먼지가. 이 7개를 끓이기엔 저 삼겹살 굽고 있는데 부어야 될 판이에요. 예스! 예스! 그래서 뭔가 장 옆집이 범인일 수도 있겠다는 거에 힘이 많이 실렸죠. 중국에서도 인기가 네. 와우. 한번 보여드릴게요. 네. 아무래도 팬 여러분들인 것 같아요. 한 사람을 굳이 고르자면 Bless me. 맞지. 오늘 저희가 준비한 이벤트는 재채기. 하다 보니까 네네. 죄송합니다. 아 근데 왜 제 쪽을 보고? 아, 스무. 나 왜 그러냐? 자, 이제 라면. 아니, 근데 솔직히 라면 광고는 오 마이 갓. 라면 어우. 밖에 있으니까 좋기도 한데 너무 슬픈데 커플들이 너무 많아. 맞아. 지금 다 보다 내가 힘이 빨라. Drake's hair is so short. 진짜 아니었다, 레아. 저 진짜 아니에요. 레아야. 기침을 되게 귀엽게 하시네요. 시원해요? 근데 안 시원할 것 같은데 그렇게. 아이고. 참고로 어마어마한 거 써놨. 내가 들고 갈게 이거 그냥. 좀 이 무거 발랄한 거, 좀 이 더 많은 걸 보여드리고 싶은 마음에. 이고요. 잠깐만 비칩니다. 연락하자 당연. 지금은 소녀시. 머리가 코가 너무 간지럽고 머리가 너무. 한별기네 감기 조심하세요.
자, 뽀뽀. 시작.